បាទខ្ញុំបាទហេងថាលសវុតសូមគោរពបងប្អូនជនជាតិខ្មែរទាំងអស់ព្រះសង្ឃជាទីសក្ការៈបងប្អូនយុវជនយុវតីដែលមានគំនិតជានិយមជាទីរាប់អាននៅពេលនេះខ្ញុំមានការចាប់អារម្មណ៍ចំពោះកំហុសរបស់រដ្ឋាភិបាលហ៊ុនសែនដែលកន្លងមកបានធ្វើកំហុសធំធំអស់ជាច្រើនចាប់តាំងពីឆ្នាំ1979ដែលកំហុសទាំងនោះតាក់ទងពីបញ្ហាព្រំដែនដីនិងសមុទ្រតាក់ទងចំពោះការអភិវឌ្ឍដីធ្លីតាក់ទងចំពោះសិទ្ធិមនុស្សនិងពីបញ្ហាច្រើនទៀតដែលធ្វើឲ្យប្រជាជនខ្មែរងើបធ្វើបាតកម្មយ៉ាងធំអស់រយៈកាលមួយឆ្នាំកន្លងមកហើយដែលកំហុសធំធំទាំងឡាយរបស់រដ្ឋាភិបាលហ៊ុនសែនបណ្ដាលមកពីមន្ត្រីទាំងអស់ដែលគ្មានសមត្ថភាពហើយដែលពុករលួយភាកច្រើនដោយសារលោកហ៊ុនសែនពុំបានរៀនវិជ្ជាខ្ពង់ខ្ពស់លោកបានគោរពចំពោះណាអតីតបញ្ញវន្តទាំងឡាយដែលនៅសេសសល់ដែលជាភាកច្រើនខ្ញុំតែងនិយាយថាមានជំងឺបាក់ស្បាតនោះណាបានលើកតម្កើងពួកទាំងនោះឲ្យคล้ายជារដ្ឋមន្ត្រីឲ្យคล้ายទៅជាមន្ត្រីជាន់ខ្ពស់នៅក្នុងរដ្ឋាភិបាលហ៊ុនសែនដើម្បីបំរើមហិច្ឆតានិងអំណាចរបស់លោកឥឡូវនេះថ្មីថ្មីនេះកំហុសរបស់រដ្ឋាភិបាលហ៊ុនសែនដោយសារតែមន្ត្រីពុករលួយពុំបានបញ្យលហេតុផលពីផលវិបាកទាំងឡាយដែលកើតឡើងពីទង្វើដែលរដ្ឋាភិបាលដែលរដ្ឋមន្ត្រីទាំងឡាយបានចុះហត្ថលេខានោះទេដូចជាការបាត់បង់ដីធ្លីដូចជាការបាត់បង់កោះត្រល់បាត់បង់ព្រំដែនខ្មែរនៅយួននៅសៀមជាដើមគឺបញ្ហាដែលថ្មីថ្មីនេះមានប្រធានបទជាច្រើនណាបានលើកឡើងទាំងអង្គការស៊ីវិលអន្តរជាតិទាំងអង្គការនៅក្នុងប្រទេសក្តីលើកឡើងអំពីបញ្ហាដែលរដ្ឋាភិបាលលោកហ៊ុនសែនទទួលយកជនភៀសខ្លួនណាដែលប្រទេសអូស្ត្រាលីបានតាក់ទងហើយបានចុះហត្ថលេខារួចមកហើយដោយពុំឆ្លងកាត់រដ្ឋសភានេះជាអំពើពុំគោរពច្បាប់របស់រដ្ឋាភិបាលហ៊ុនសែនដែលទុករដ្ឋធម្មនុញ្ញខ្មែរដែលទុកសភាខ្មែរជាទ្រនាប់នៃអំណាចរបស់ខ្លួនចំពោះបញ្ហាដែលរដ្ឋាភិបាលហ៊ុនសែនថ្មីថ្មីនេះលោកឡុងវីសឡូដែលជាអតីតនិស្សិតនៅប្រទេសកុម្មុយនីសហុងគ្រីពុំបានយកគំនិតរបៀបជាប្រទេសប្រជាធិបតេយ្យមកប្រើប្រាស់ទេគឺលោកឡុងវីសឡូតែងតែយកគំនិតពួកកុម្មុយនីសមកប្រើប្រាស់ណាដើម្បីរៀបចំប្រទេសនៅក្នុងអំណាចរបស់លោកហ៊ុនសែនណាដែលបានធ្វើការខົບខិតគ្នាក្នុងបញ្ហាទទួលជនភៀសខ្លួនដែលប្រទេសអូស្ត្រាលីចាត់ទុកជាសម្រាមនៃប្រទេសគេយកមកចាក់ចោលនៅប្រទេសកម្ពុជានៅក្នុងបញ្ហានេះខ្ញុំមើលឃើញថាពុំមានគុណសម្បត្តិអ្វីទាំងអស់គឺសុទ្ធតែគុណវិបត្តិទាំងអស់ខ្ញុំសូមលើកឡើងពីបញ្ហាខ្លះណាចំពោះគុណវិបត្តិនិងផលវិបាកទៅអនាគតនៅពេលដែលរដ្ឋាភិបាលលោកហ៊ុនសែនបានទទួលជនភៀសខ្លួនដែលប្រទេសអូស្ត្រាលីគេចាត់ជាសម្រាមរបស់ប្រទេសគេដែលនៅក្នុងនោះគឺមានប្រជាជនមកពីប្រទេសអ៊ីរ៉ាក់អ៊ីរ៉ង់អាហ្គានីស្ថានស្រីលង្កាបង់ក្លាដេសប៉ាគីស្ថាននិងជនជាតិភាគតិចរីហីងយ៉ានៃប្រទេសភូមាជនជាតិទាំងនោះពុំមានបំណងនឹងមករស់នៅប្រទេសកម្ពុជាទេក៏ដូចជាប្រជាជនខ្មែរយើងជនភៀសខ្លួនខ្មែរយើងដែលកាលពីឆ្នាំ1979-80បានរត់ចាកចោលពីរបបលហ៊ុនសែនទៅនៅឯជំរំខៅដាងសួរថាតើប្រជាជនខ្មែរយើងទាំងនោះប្រសិនបើកាលនោះគេបញ្ជូនពួកយើងទៅប្រទេសថៃគេបញ្ជូនពួកយើងទៅប្រទេសលាវគេបញ្ជូនពួកយើងទៅប្រទេសអាហ្វ្រិកជាដើមនោះតើយើងមានការអន់ចិត្តដែរឬទេតើនៅពេលនោះយើងទាំងឡាយនឹងមានការធ្វើការតបថាប្រឆាំងឬទឹកចិត្តយើងយ៉ាងណានៅពេលដែលយើងមានបំណងរត់ទៅប្រទេសទី3ដែលយើងចាត់ទុកថា
chia bờ tê đại miên sất sợi phía chia bờ tê miên mà hạ chia bờ tê mà hạ hôm nay bờ cọp đòi lực thị bờ chia thập bờ tay đôi bờ tê Amrik Australia Canada bà ráng chị đàn nó pê nu nè bờ sân ba dương ban tổ tuôn nè ca bằng không rưu ca tu toát khá rồi viên ra tha bị ba na mùi bằng chun phụ dương tư bờ tê đại dương bùm bàn xa màn đó lúc ta tự chất dương nhàng nà đấy chồng phúc bà chê chôn chàng ọ đại chồng bàn riêng rộp kháng lơ miên bóng bôn khá là đòi miên khá chư chắc nâng ca cụt krong bà tê rộp luôn có xong ra chất rốt nè tư bà tê Australia đòi khá là chi tu chlong cắt ọ bà xạ cụt thân ạ chì chân tùm rõm tại đó tỷ đào nớ tí bằng phút bà tê Australia bàn chua đây có nơi bà tê mùi nó đập bay túc đắc và chia chân chẳng nút hai ở lời đi kế cầm phương tay tẹo tôn nâng rọt thà bị bà hồn sáng hai bàn thua ca cách prom priêng khá nìa đòi nẹ khá bàn lớp lan ẩm pi sất thị xà nhà ổn đã chết bẹp bọn nâng chân phì khluôn xua thà nó bê đài bà chia chân ui gô rất phì khluôn chanh pi bà tê chân ta rọt thà bị bà ประเทศกัมพูชายังเทวยานาคละจมพัวจนเจ็บต่างนู้นใช่จนเจ็บมังแต่เนี่ยรถที่ประเทศยวนไฮตรานรถท่าบิบาประเทศยวนและบรรจุนเตอร์ประเทศยวนวิ่งแต่รถท่าบิบาขมายยืมเมียนบ้านในยีอัมพีสถิตสัญญานะจนพิคลุ่นในชนะเหมือนปอนประมุ่นในฮาสมวยได้หรือเต้ยยอมกรอนใต้โซ่เหมือนเจ้าดอลลุ่นไซน์นั่งบรรดามันไตรจังอ้อท่าอ้อโลก bạn thơ cầm hô khóc chìa chân nên được không bỏ vọt ra sạc mẹ ấy lớn đi ở lô cầm phương tài dốt xong rám phí bật tê kê dốt mặt đặc luôn ấy đài priếp ban nâng vượt sự sạc cam xong xô mình chạy thả và nhà hà tiàng lai nếu bế đài bật tê cam bật chìa dương chìa bật tê đài cây cò tổ tua chồng nuôi chìa bật tê đài miên bật bọn ốc rung nâng sốc và phiếp xong ăn xáu ấy chìa bật tê đài thất khăn ông bằng chìa rùm lộp sất mà nu อย่างคลังนู้ไฮประหุนมาดอปีนี่มันไตรประเทศกัมพูชาเจียประเทศกระทรวงการบอลเต้ผมบานฉลองกัดการอนุญาตปีสเพียขมายไฮก็ผมบานเมียนการส้มโยบอลปีองการสหประชาชาติต่อตัวบรรทุกจนเพียครวนไล่แต่เอาโลกจังไล่กับปุ่งแต่เมียนจมเงือไว้นะบานจะเอาโลกใบจีเมอร์เคยตาการต่อตัว จนเพียครุ่นจังนู้นนังเทอร์เอาไปติดกรรมเจียมีนหมกหมอดนู้ตาเรื่องนี้เจรื่องอากับบังเตะโต้หนึ่งปัญหาเจียชราอ้นนะได้กันลองโมกนะมีนปัญหาเตะโต้เตยหนึ่งปัญหานะการรบกวนเครื่องเงียนได้หรือตีนะปัญหาอากับบังมุ้ยได้ยืงชะงอท่าเฮ็ดเอาไว้รัฐบาลออสเตรเลียมีนตำแหน่งตำแหน่งจมุ้ยรัฐบาลหลุดหุ่นเซนโดยสกจัดปุ่มฉลองกัดรัฐสภา ตามมีเจ้าโต้หนึ่งสำนอมเรื่องเครื่องเงียงยืนยืนได้หรือเตะนะนี่คือสำนวนมวยได้ลงหุ่นไซน์หนึ่งรัฐบาลออสเตรเลียประกาศจะดังท่าตาขยมในยีอัมพีเรื่องไว้ให้ขยมโซมเป็นเจ้าจมพวกกุนบิบัตจังไรจีเยะทหารขยมโซมเป็นเจ้าท่าจนเจี๊ยเอระเอร่องอาการิธานสไรลังกาบองกาเล่ปากีสถานหนึ่งจนเจี๊ยเพื่อเต็กในประเทศภูมิเมียแตงนุ่มผมมีนผมน้อง มองรู้นะประเทศกัมพูชาเต้ไฮเนเปนุประสันบาร์รัฐบาลฮุนเซนเฮียนตัวตัวปุ่นนะกรมเพียบระกำในอันระจิตปุ่นเพียบระกอในประเทศอักระเตียงประมาณหนึ่งใบมุกบัญชูมโรประเทศกัมพูชาไฮเกนังมิ้นตำแหน่งตำนองจมวยจนเจี๊ยเอระเอร้องขนมบ่มน้องปุ่มละอนาไม้ขนมอำเภอเพียบระกำจีบผมขาด ประสันบารัฐบาลฮุนเซนเนื้อแต่จะเจ๊ตัวตัวปุ่นดูเตี้ยปัญหาหนูให้ได้เพื่อไอ้กรมเพียบและกรรมอันตรายเจี๊ยได้กับปุ่งตายบรรทอนสกามแบบเพียบอย่างอักระบ่มพลายมีพวกโลกหนึ่งเงี้ยมรรคปฏิกรรมแบบเจี๊ยให้ไงหน้ามวยจนเจี๊ยแตงนู้ดอยซาเมียนจมือบะตะจัดขนมจัดซะเกนังประพฤติอำเภออักระให้เกนังบ่มพลายแต่เตยยืงดอยเทวกาอัตเคียดหรือก็สำลับครวนให้นังประพฤติอำเภอเอากระตะกรรมเจี๊ยจรัน ได้ผมเมียนพอลอจมพุประเทศกัมพูชายืนเต้จมน้อยสำคัญบ่มพดคือพวกเพียบและกอเพียบและกรรม
ันดับจีดได้อักเคราะห์จังประมาณหนึ่งใบมุกมรดกปฏิกรรมเจียให้หนึ่งเจ้าตงพวกเอระเอรองอักะนิทานจังไล่ได้กำปุ่งแต่บาดเจ็บได้กำปุ่งตายขังสัมบาเมียนกุมนุ่มกุมหังหนึ่งรัฐบาลออสเตรเลียใบได้โยเกย์โยมาจ่าจาวเนื้อปฏิกรรมเจียได้เปรียบบานหนึ่งสำรังพวกแจมดุหนึ่งมันโตนะตะกุดนะหนึ่งมันโตเพียบอาสนสกจมพัวประเทศกัมพูชายืนนั่นเราโคตรดาวพัวนู่หนึ่งเฮียนสำลับประจีจนขมายยืนดอยเทืออันตะคิดครัวไหนนี่เจียพอลิบะมวยได้ชมกรันแต่สมเลิกบังหายนะโดยเช่นนี้สมบอมปูนขมายต้องอ้อมิตาปิจารณาเติร์ตแต่เทือกาประชันตอบโตจมพัวปัญหานี่อ่อยบานหมดหม่องใบมกโรคปีปัญหานะสัตว์มนุษย์ปีปัญหาบกโกคละโดยเจลุกตึกสถีได้บานบนสะแจงเขมงนะจีปัญญวันสกอกร้อยนะบานสกิดบานเทืออธิบายจมพัวสมใดระบบโลกประเทศนี้ทำใดโอบามาได้จีประเทศนี้ในสหรัฐอเมริกจมพัวการเลิกสัตว์นะประเทศสัตว์มนุษย์เนี่ยใส่เจาะสืบเพียบนังปีวันแรกเพียบระบบโลกชนประเทศก็ได้ได้ลุกตึกสถีบานเทือกาลิกุนร่วมแต่งลูกไพศาลกอบานเทือกาลิกุนประเทศนั้นได้อเมริกขลงเนียมคลุนได้จีนเนี่ยสินจีนอเมริกันดามกับนัดขมายเตียดพองนะจมพัวปัญหานี่ส้มลูกตึกสถีเจี๊ยบใส่ลูกไพศาลเมตตาพิจารณาเมนเตนนะบนสระบาโลกได้กับปวงแต่ทัดนึ่งเจียจันทรายอย่างเลยนี่มันอาจจันทรายเต้นะสภิบกาประเทศหนึ่งกายแปรเปลือยหายเกย์ชั่วโมงลูกตึกสถีลูกไพศาลลูกเชียงวุ่นไงกรอยหนังสอยกระกุกเจี๊ยบใส่จมพัวเปี้ยสำใดได้ลูกไพศาลบ้านในเยธาเมียนไปจีจนขมายคละบ้านในเยธาลูกชดบทีเจี๊ยบเปลี่ยนไปหายเจี๊ยบแนลุกไปเชื่อสัวถ้าตาสำใดระบอลูกตึกลูกไพศาลไปดิเจี๊ยบสำใดมนุษย์ได้เต้ขยมโซมาเจ้าถ้าปลดลังลูกชดบทีหนังตามตอนที่ระบอหนึ่งตามดอนเตี้ยจมพัวลกไพศาลเนื้อเป็ดได้ลกไพศาลนะโกนประปนบอลลกไพศาลได้เก็บนั่งเก็บมองนั่งคือเติมต่อตัวบรรดาซาบอลลกชนวิธีหนึ่งคลายจิมหรือชวดหายโกนบอลลกไพศาลนั่งสลับโดยอาซาอัตกาโดยอักรบมพดโดยซาการชอบประการข้อตุ่มน้องบอลลกไพศาลเนี่ยขยมส้มบวงสวงโดยบรรทศสัตว์ดอลประเลงลูกชนบทีเอาตามพระดอนเตียโตจมพัวลูกไพศาลเตียงประปนเตียงโกนเตียงกรุซาร์บอลโลกบาสัตย์ลูกไพศาลเมียนโกนเพราะเอาขวะโกทลองเมียนโกนใส่เอาคลายเจือมนุกกมโหดเจือใส่กมโหดมวยจิตวันะส้มเอาลูกไพศาลตัวตัวและบรรดาซานะปีขยมแต่ขยมบวงสวงดอลประเลงลูกชนบทีส้มเอากรุซาลูกไพศาลตัวตัวเล็กได้วินนิฟต่อปุ๊ต่อกนเจ้าโดยเช่นหาอย่างเลยนี่ปีจมพัวปัญหาหมุนไตรจังไรได้ปุ๊กระลุยหมุนไตรจังไรได้ลูกหุ่นไซน์โยธาเจดเจดังนู่โดยซาลูกหุ่นไซน์ปุ่มเมนเจดเจดังบานตุกดะเลือสมัติเพียบปุ๊กนู่หายปุ๊กจังนู่ได้เจี๊ยบเพี้ยจันทร์สแตมหมุนไตรปุ๊กระลุยหายหมุนไตรมีนจมูกบะสมาร์ตบานเทือยังนาดมเรือจัดลูกหุ่นไซน์ได้เจี๊ยบกมฮอบประวัติศาสได้กระนั้นปะสงครูจิตเนเปนี่เตร์แต่เกิดกูเอเมนเทนขนมริยาเตี้ยประสันบาลูฮุนไซน์มันโดพลาเต้กระนั้นปะสงครูจิตเตร์แต่เมียนคาแผ่นกาดอกทอยมวยนะดำใบกับออยคลายเจียปะมวยได้ตัวตัวร่วงกลัวได้ตัวตัวถมอบะส้มอกุนส้มจมเรียบเรียบอ่ะ